listening to Radio Free Asia. The following program is in Khmer. Nǐ jī kāng bì tì sài bù qiú a zì sè réi. Nǐ jī kāng bì tì sài rú bā bù qiú a zì sè réi jiē piā sā khmāi. Bù qiú a zì sè réi sōng sā kum lù ngān niēng tēng ó. Pì rát tēn nì Washington nèi sā rát Amrit. Pì rát tēn nì Washington xiêm bát bān sốp mét. Sôm chùm riêp xua lúc nà niên cả nhà tàng ọc chì tì mệt trầy. Chà niên khả mạng sức thế ní có sôm chùm riêp xua lúc nà sạp tàng ọc chì tì cổ rốt rộp ám. Dương khả nhóm sôm chùn càm vị thịp xáy xâm rạp rực thang ngày sốc phạm pi kẹt khai chết chân nằm rò ká nộp bà sạc bút tà sạc rạch pi pon pram rơi học sập mùi. Đã trời đường thay tìm mà phê bay khai mỹ ná kỳ sạc rạch pi pon đọc rạm bầy. Chà chia đồng bồn ní sôm chơi lúc nà niên cả nhà sạp bọt đồ miên bạc chạm thay đà miên mệt tà លោកសំរងស៊ីអះអាងថាលោកហ៊ុនសែនកំពុងដឹកនាំប្រទេសយំតរុកភាពអស់សង្ឃឹមសមាជិកប្រទេស48លេខក្រុមប្រឹក្សាសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិជំរុញឲ្យលោកហ៊ុនសែនដោះលែងលោកកឹមសុខានិងអ្នកទោសម្នាក់សកាដទៃទៀតរបាយការណ៍អន្តរជាតិបង្ហាញថាគុណភាពនៃលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាកំពុងធ្លាក់ចុះដល់កម្រិតទាបបំផុត ស្លាដំបងខេត្តកំពង់ស្ពឺសម្រាប់ចាប់ប្រកាន់ស្ត្រីយកស្បែកជើងគប់រូបលោកហ៊ុនសែននិងលោកហេងសំរិនឲ្យជាប់ពន្ធនាគារ២ឆ្នាំរួមនឹងព័ត៌មានផ្សេងៗមួយចំនួនទៀតចាត់ជាបន្តទៅទៀតនេះនាងខ្ញុំម៉ៃសុធានីសូមជូនព័ត៌មានពិស្ដា ចารย์លោកដានីងជាទីមេត្រីលោកសំរងស៊ីអះអាងថាលោកហ៊ុនសែនកំពុងដឹកនាំប្រទេសនាំទៅរកភាពអស់សង្ឃឹមហើយថាសហគមន៍អន្តរជាតិនិងមន្តទទួលស្គាល់របបលោកហ៊ុនសែនឡើយដោយសារតែលោកបានប្រព្រឹត្តទង្វើខុសឆ្គងកាន់តែធ្ងន់ធ្ងរហើយដែលលោកសំរងស៊ីហៅថាជាទង្វើក្បត់ជាតិចารย์លោកទីនសាការយារីកាព័ត៌មាននេះលោកសំរងស៊ីប្រធានចលនាសង្គ្រោះជាតិ បដិសាស្ត្រការចាប់ប្រកាន់ថាបានជួយក្រុមហ៊ុនបរទេសមួយដំឡែងបំផ្លាញសេដ្ឋកិច្ចកម្ពុជានោះថាជារឿងមិនត្រឹមត្រូវឡើយលោកសំរងស៊ីបញ្ជាក់ថាអត្តបទដល់អេស៊ីថៃដែលបានចុះផ្សាយហើយត្រូវបានឧបករណ៍បំពងសម្លេងរបស់លោកហ៊ុនសែនយកទៅចុះផ្សាយបន្តនោះគឺជារឿងមិនត្រឹមត្រូវនិងលំអៀងលោកបញ្ជាក់ថាក្រុមហ៊ុនបឺលីនរ៉ូសិនបានសម្ដែងមោទនភាពដែលបានធ្វើជាដៃគូជាមួយចលនាសង្គ្រោះជាតិក្នុងគោលបំណងជួយអំព
ដែលបំផ្លាញសេដ្ឋកិច្ចកម្ពុជាដោយការចោទប្រកាន់ឡើយ ដែលគាត់លក់ខ្ទិចលក់ខ្ទីអស់អ្វីដែលមានតម្លៃដែលជាទ្រព្យសម្បត្តិជាតិទ្រព្យសម្បត្តិរាជគឺគាត់លក់ឲ្យគេអស់ហើយដីធ្លីស្រែចម្ការព្រៃឈើបឹងបួស្ទឹងទន្លេរ៉ែភ្នំរហូតដល់ឆ្នេរសមុទ្ររហូតដល់កោះគឺគាត់លួចពីជាតិគាត់លួចពីរាជគាត់យកទៅលក់ឲ្យក្រុមហ៊ុនឯកជនក្រុមហ៊ុនបរទេសឥឡូវនេះមានចិនមានយួនចូលមក ធ្វើឲ្យវិជាទៀតខ្មែរបារម្ភណាស់យើងជាជនជាតិខ្មែរកើតនៅលើទឹកដីខ្មែរយើងដូចជាមានអារម្មណ៍ថាយើងឥឡូវនឹងចាប់ដើមខ្លាយទៅជាជនជាតិភាគតិចនៅលើទឹកដីកំណើតរបស់យើងដោយសារណាដោយសារហ៊ុនសែនគាត់នាំយួនគាត់នាំចិនចូលមកធ្វើអាណានិគមនិយមមកលើទឹកដីប្រទេសកម្ពុជាឧបករណ៍បម្រើនយោបាយឲ្យលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានចុះផ្សាយកាលពីថ្ងៃទី22មីនាថា លោកសំរងស៊ីបានជួបក្រុមហ៊ុនរបស់អាមេរិកឈ្មោះ Berlin Rosen រយៈពេល 6ខែចំណាយថាវិការ25ម៉ឺនដុល្លារដើម្បីឲ្យជួយចលនាសង្គ្រោះជាតិប្រវិធីដាក់សម្ពាធសេដ្ឋកិច្ចកម្ពុជាហើយចោទថាលោកសំរងស៊ីបានប្រព្រឹត្តទង្វើក្បត់ជាតិជាដើមលោកសំរងស៊ីឆ្លើយតបទាំងអស់សំណើចថាលោកគ្មានប្រព្រឹត្តអំពើក្បត់ជាតិអ្វីទេគឺលោកហ៊ុនសែនទៅវិញទេដែលប្រព្រឹត្តអំពើក្បត់ជាតិបំផ្លាញជាតិនោះដូចជាការកាប់បំផ្លាញព្រៃ
ដែលមានការរំលោភសិទ្ធិមនុស្សដែលមានការបំផ្លាញលទ្ធិប្រជាធិបតេយ្យទេនោះ ក៏គ្មានសហគមន៍អន្តរជាតិណាដាក់ទណ្ឌកម្មលើរបបលោកដែរជាពិសេសក្នុងវិស័យនយោបាយវិស័យប្រជាធិបតេយ្យពលរដ្ឋខ្មែរកំពុងតែសម្លាប់
ជាតិប្រជាធិបតេយ្យដែលផ្ទុយពីអ្វីដែលមានចែងក្នុងកិច្ចប្រឹងប្រែងទីក្រុងប៉ារីសហើយគេបញ្ជាក់យ៉ាងច្បាស់ប្រាប់លោកហ៊ុនសែនវិញកុំសង្ឃឹមថាគេទទួលស្គាល់រដ្ឋាភិបាលគាត់របបគាត់ក្រោយពីការបោះឆ្នោតឆ្នាំ2018បើគាត់មិនដោះលែងលោកកឹមសុខាជាមុនសិនបើគាត់មិនអនុញ្ញាតឲ្យគណៈបក្សសង្គ្រោះជាតិ ចូលរួមក្នុងការបោះឆ្នោតជាជាមុនសិនបើគាត់បោះឆ្នោតលេងសើចតែគ្នាគាត់តែបពួកគាត់ប្រមាណអ្នកនឹងអត់ណាគឺទទួលស្គាល់ការបោះឆ្នោតបែបនឹងទេកាលពីខែកញ្ញាឆ្នាំ2017មានសារបាយធ្លាយមួយបានលាតត្រដាងពីការសន្និធិតាមសារអេឡិចត្រូនិករីអ៊ីមែលរវាងមន្ត្រីសំខាន់នៅក្នុងរបបលហ៊ុនសែនក្នុងនោះមានកូនប្រុសលហ៊ុនសែនគឺលោកហ៊ុនម៉ាណែត រដ្ឋមន្ត្រីក្រសួងការបរទេសលោកប្រាក់សុខុនលោកអូនពាន់មនីរតរដ្ឋមន្ត្រីក្រសួងសេដ្ឋកិច្ចនិងហិរញ្ញវត្ថុរួមទាំងលោកទេពនិថាអគ្គលេខាធិការនៃគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតផងថាបានជាប់ពាក់ព័ន្ធក្នុងការជួយក្រុមហ៊ុនអ៊ីស្រាអែលមួយឈ្មោះថា Savius Strategy and Campaign ដើម្បីរៀបចំផែនការដោះសំខាន់ក្នុងការគំនិតគណៈបកប្រឆាំងក្នុងចំណោមសារឆ្លើយឆ្លងទាំងនោះគេឃើញមានសារឆ្លងឆ្លើយរបស់ជនជាតិប៉ាគីស្ថាន
ែនពីការរិះគន់របស់សហគមន៍អន្តរជាតិនោះលោកបានសរសេរស្នើឲ្យលោកហ៊ុនម៉ាណែតជួយលោកក្នុងការទទួលបានសញ្ជាតិខ្មែរជនជាតិប៉ាគីស្ថានដែលមានភារកិច្ចជាជនជាតិខ្មែររូបនេះក៏បានអរគុណលោកហ៊ុនម៉ាណែតដែលបានជួយធ្វើឲ្យបំណងរបស់លោកបានសម្រេចលោកជូសេបម៉ាធ្យូបានសរសេរលើកសរសើរលោកហ៊ុនម៉ាណែតហើយបានសន្យាថានឹងជួយកិច្ចការរបស់លោកហ៊ុនម៉ាណែតនៅលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក្នុងនោះក៏មានការរៀបចំយុទ្ធសាស្ត្រដើម្បីទទួលបានជ័យជំនះសម្រាប់ការបោះឆ្នោតឆ្នាំ2017និងឆ្នាំ2018ផងដែរក៏ប៉ុន្តែសារសន្ទនាបែកធ្លាយនេះត្រូវបានអ្នកនាំពាក្យកោជបលោកហុងពុទ្ធាធ្លាប់បានបដិសេធទោះបីជាយ៉ាងនេះក្តីនៅទីបំផុតគណៈបក្សសង្គ្រោះជាតិត្រូវបានរបបក្រុងភ្នំពេញកំទេចឬរំលាយចោលកាលពីថ្ងៃទី16វិច្ឆិកាឆ្នាំ2017និងចាប់លោកកឹមសុខាប្រធានគណៈបក្សប្រឆាំងដាក់ពន្ធនាគារក្រោយពីការរំលាយគណៈបក្សប្រឆាំងនេះលោកសំរងស៊ីបានប្រកាសហក់ចូលនយោបាយវិញភ្លាមហើយបានបង្កើតចលនាសង្គ្រោះជាតិឡើងដើម្បីទាមទារឲ្យគណៈបក្សសង្គ្រោះជាតិបានចូលរួមការបោះឆ្នោតឆ្នាំ2018ខាងមុខនេះវិញលោកសំរងស៊ីបញ្ជាក់ថាចលនាសង្គ្រោះជាតិមានមិត្តជាច្រើននៅទូទាំងពិភពលោកដែលនឹងជួយឲ្យសម្រេចគោលដៅរបស់ខ្លួនដើម្បីទទួលបានមកវិញនៅប្រជាធិបតេយ្យនៅកម្ពុជាហើយថារបបរបស់លោកហ៊ុនសែនកំពុងតែស្ថិតនៅក្នុងភាពអស់សង្ឃឹមលើសពីនេះទៀតលោកអះអាងថាចលនាសង្គ្រោះជាតិកំពុងបោះជំហានទៅមុខដោយសកម្មភាពថ្មីដែលនឹងធ្វើឲ្យសកម្មភាពថ្មីនេះឲ្យឃើញឆាប់ឆាប់ក្នុងពេលខាងមុខលោកបន្ថែមថាការខិតខំរបស់ចលនាសង្គ្រោះជាតិក្នុងគោលបំណងតែមួយគត់គឺឲ្យលោកហ៊ុនសែនវិលមកគោរពច្បាប់ជាតិនិងអន្តរជាតិគោរពសិទ្ធិមនុស្សស្ដារប្រជាធិបតេយ្យឡើងវិញបោះឆ្នោតនៅខែកក្កដាខាងមុខមានសហគមន៍ជាតិអន្តរជាតិទទួលស្គាល់ដែលមានគណបក្សសង្គ្រោះជាតិចូលរួមទើបរួចផុតពីទណ្ឌកម្មរបស់សហគមន៍អន្តរជាតិខ្ញុំទីនសាការីយ៉ាអាស៊ីសេរីប្រធានាទីវ៉ាស៊ីនតោនចាលោកដានញឹមជាទីមេត្រីប្រទេសចំនួន45នៃក្រុមប្រឹក្សាសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិជំរុញឲ្យកម្ពុជាបញ្ញត្តិស្ដារស្ថានភាពរំលោភសិទ្ធិមនុស្សហើយនិងលទ្ធិប្រជាធិបតេយ្យឡើងវិញកុំឲ្យហួសពេលស្ទាន់ព្រោះថាការបោះឆ្នោតជាតិកាន់តែខិតជិតមកដល់ប្រទេសទាំងនោះក៏បានព្រមានថាការបោះឆ្នោតអាចចាត់ទុកថាសេរីត្រឹមត្រូវនិងយុត្តិធម៌បាននោះទោះតែរបបលោកហ៊ុនសែនបញ្ឈប់ការធ្វើទុកបុកម្នេញលើគណបក្សប្រឆាំងអង្គការសង្គមស៊ីវិលហើយនឹងប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យក៏ប៉ុន្តែមន្ត្រីរដ្ឋាភិបាលចាត់ទុកសេចក្តីថ្លែងការណ៍បែបនេះថាជាការជ្រៀតជ្រែកកិច្ចការផ្ទៃក្នុងរបស់កម្ពុជាសូមអញ្ជើញស្ដាប់សកម្មភាពរបស់លោកមួងណារ៉េតអំពីរឿងនេះប្រទេស45រួមមានប្រទេសបារាំងកាណាដាសហរដ្ឋអាមេរិកចក្រភពអង់គ្លេសនិងអូស្ត្រាលីជាដើមបានទៀនទាពីចំណុចធំធំទី1គឺទៀនទាឲ្យផ្ដាល់នីតិសម្បទាជូនមន្ត្រីជាប់ឆ្នោតរបស់គណៈបក្សសង្គ្រោះជាតិទាំងអស់ឡើងវិញរួមមានសមាជិកសភានិងសមាជិកក្រុមប្រឹក្សាឃុំសង្កាត់នៅទូទាំងប្រទេសទី2ទាមទារឲ្យលុបចោលវិសោធនកម្មច្បាប់ស្ដីពីគណៈបកនយោបាយដែលជាដើមហេតុនាំឲ្យរំលាយគណៈបក្សសង្គ្រោះជាតិនោះនៅក្នុងសេចក្តីថ្លែងការណ៍រួមមួយកាលពីថ្ងៃទី21ខែមីនាម្សិលមិញនេះប្រទេសទាំង45នោះបានអំពាវនាវឲ្យរបបលោកហ៊ុនសែនប្រញាប់ចាត់វិធានការចាំបាច់នានាមុននឹងអ្វីអ្វីត្រូវហួសពេលសម្រាប់ការបោះឆ្នោតជាតិនាខែកក្កដាឆ្នាំ2018ខាងមុខនេះសេចក្តីថ្លែងការណ៍ដដែលក៏បានសង្កត់ធ្ងន់ថាក្នុងរយៈពេល25ឆ្នាំកន្លងទៅនេះ
สหคมอันตรายชีตมีนสติเทนิยมอย่างชรานแต่เลิศสมารดในกิจพร้อมเพรียงสันติเพียบติกรองปารีได้สหคมอันตรายชีตบันช่วยโจมเจริญประเทศกัมพูชาอย่างคลั่งดำใบก่อสร้างลัทธิประชาธิปไตยมุย เจลาตาพอลรอดทอมมานุนกัมพูชาบานแจงกำหนดอย่างฉบับอัมพิกาตาประกาศระบอบประเทศกัมพูชาขนงกาเตยแต่ประกันขยบตามโกลกาลัทธิประชาธิปไตยเสรีหนึ่งปะฮุปะสากลอันตรายเจตรีอาชมพัวกาอภิวัตแตงไลกล่าวกับปรอมเปลียนนู่กับปัญไตสกัดในทลายกาบรรทออทากูไอซอกสไดน่ะเนเปได้กาบัชนอจีนีทั้งไงที่มาเผยปรมบุญใครกากระดาชนำปีบอลดับปรมใบขังมกกันแต่ขัดเจตโจมดอล สากลอันตรายเจ็ดใบเจ็ดบัดบองหรือได้สังคมหนึ่งการเตรียมอนุอ้อได้จุ่มนุ่มหมกเวงเนื้อตุกปลุยได้ซาไตระบอบโลหิตแสนทั่วตุกบกมันเองจะเลือดสับประชีพประวัติหนึ่งสับนโยบายตามระยะการจับประเทศคณะปะสังกูจีดหนึ่งสกามมาจนปะประชังเฉชรันรูปเตียนดับปนตเนียเกียการุ่มเลี้ยคณะปะสังกูจีดหนึ่งบันไดองการสังคมสิบเวลพร้อมแตงบังกราบประป้อนสับสายไอกระดิจดาม ตัวเชียงในคดีดำนางระบอบโลกฮอนซานเนอไออองกาสหประชาชาติกาเปียจำนัดการระบอบนี้หนึ่งปฏิกรรมคลั่งคลังแต่หนึ่งสกได้ทลายการรวมนี้หลกในสมอลดำนางอาจันไตรระบอบกัมพูชีประจำเนอองกาสหประชาชาติเนอขนงตีกรองเซนเอลจัดตกทากการประชุมระบอบกรมประชาสิทธิมนุษย์ในองกาสหประชาชาติกาปีทั้งไงปดนุ่งคือเรียบจำลางดำใบวีประหาเลือประเทศกัมพูชี เจียงนิตเตียนลงในสมอลบานประกาศประชังบัจอาหังการรอลกัดปนปองข้อแบบบอดในขนงการเรียบจำออยเมียนกัดปีเพียซาอันตรากัดประชุมเปะปอนแต่หนึ่งประเทศกัมพูชีเนื้อมุ่นกัดประชุมเตียงตอดในขนงคายมีโถหน้าไอหนอหลุดจัดตกกัดประชุมนี้ทเวลางข้อระเบียบไปเรียหนึ่งข้อปีก้ากรุงตก ตัวเชียงนากระดอยในวีพีไอเกรย์ลบดัลลามองไฮมีนประสาทกัดประชุมระบอบกรมประชาสิทธิมนุษย์ในองค์การสหประชาชาตินี้ทเวลางตรัมตรือสอบตามกัดปลอมเปลี่ยนสันติเพียบติกรองปารีสอบเปิดลายประเทศกัมพูชีรองการหลุมลบสิทธิมนุษย์หนึ่งการบ่มพลายลัทธิประชาธิปไตยแบบนี้ ประเทศกัมพูชาเยอะคือมีเนี่ยจบเป็นเจ้าหนึ่งจากการปลอมเปลี่ยนการจัดการที่กรุงปารีสนะให้ในขนมในการปลอมเปลี่ยนนี้คือบางใจทางนะนะขนมกะในเมียนนะสารุ่มโลกอย่างกุ้งโค่หรือสิทธิมนุษย์ในกัมพูชาที่ขนมการปลอมเปลี่ยนเปล่าสนาดอนองค์การเมียนสมัครกัด ระบบองค์การสัตว์ประชาชาติแบบใบสมอเกะนะจัดตุเจงกาสัมทรอดแบบใบตุกสกัดหนึ่งลูกบอลปลาหนึ่งลูกเศษมนุษย์งดโกนี่โดยใช้การประชุมนั้นคือการดูเชียร์ตรำเตาหาอย่างเฮาดังหนึ่งของกิจกรรมทางกิจกรมเพียงที่ตรงบริบัติได้ปฏิกรรมเชียร์ยื่นก่อโจรวมนะเชียร์ปฏิหารด้วยใคร กรมประชาสัมพันธ์ระบอบองค์การสหประชาชาตินี้ก็บานเตี้ยนเตี้ยไอระบอบโลหิตแสนดัชเลนโลกรรมสาขาประเทศคณะปะสังกูจีเจียบันตอนหนึ่งได้อัดแหลกขันไฮเทรดดัชเลนรอนเนตโตนโยบายแต่งอ้อไอเมียนสไรเพียบหลังเวงสกัดในทลายการรวมได้เมียนแตงประเทศออสเตรเลียพองนี้บัญชีจะบ้าอัมพีจมฮอประเทศออสเตรเลียจมพัวระบอบโลหิตแสน แปะปอนแต่หนึ่งปัญหารวมลบสิทธิมนุษย์หนึ่งประชาธิปไตยในกัมพูชาบรรทุกใบเจริญฮอนซานบานอ้างปุ้ยปีนี้ในกลายดำนาเทศนาการจะโจรวมกันประชุมกับปูอาเซียนออสเตรเลียในไอติกรองซิดนีย์กาลปีจ้องสัปดาห์ก่อนลองแต่นี้อย่างนาคดีรหัสมาดาวเปลี่ยนนี้สัมผัสปีสหกรมอรอบหนึ่งสหรัฐอเมริกันแต่การล้างสันทอดเชียงมุนแต่เลยระบอบโลกฮอนซาน ประเทศกัมพูชาเพิ่งอาศัยอย่างคลั่งแต่เลยจำนวนบาร์เต้หนึ่งก้าอนุกรุปนภัยพิณิชกรรมปีอันตรายจีดกับปัญไตได้ซาแต่สถานอภิรมลบสันมนุษย์หนึ่งประเทศทปไตยกันแต่ริเริ่ดานนี่ทวายอันตรายจีดเตรียปิจารณาหลังเว้นจมพัวจมนุยหนึ่งกษัตริย์ประบัติการจมุ่ยกัมพูชี การปิดงานที่ดับประมวลคายมีนีกันลองแต่นี้ข้างดำนางกรมหุ่นทมทมระบอบอันตรายจีดได้ติงจำเนินปีการปุจีก็บานประมีนระบอบโลหิตแสนอัมพีกาทะเลจอในสถานอภิษฎมนุษย์ได้ปะปอลดาวกาสำราญจัดในขนงการบรรทออนุกรุปนนอมใจสำเร็จบัมเปะหนึ่งจำเนินอนุกรุปนดัตเตียเตตีปซาอันตรายจีดนี่พองได้ปัจจุบันอเมริกนางสหภาพยุโรปบานลุกจาวจุ่มนวยสำหรับกาบัชนอแตงสรองได้ไล่ สหรัฐอเมริกบานห้ามคอร์ตตะการมนตรีระบอบโลหิตแสนมันอ้อยหมกจ้อนตะไลอเมริกเตียดพองลบดัดลามองหายจับตกกาเตี้ยมตีระบอบกรมประชาสิทธิมนุษย์ระบอบองค์การสหประชาชาติดับใบอ้อยระบอบกรงพนมเปิงสตาร์ลัทธิประชาธิปไตยกรุบสิทธิมนุษย์หนึ่งดอเลงเนตโตนโยบายนุท่าจีก้าตรำเตอร์โดยสากัมพูชีประพฤติกรรมฮอแตงอ้อนิแมนขยมบาดมวงนเรศอาซิสไรรัตนีวอชิงตัน
លោកនានាងកញ្ញាកំពុងស្ដាប់ការផ្សាយរបស់វិទ្យុអាស៊ីសេរីពីរដ្ឋធានី Washington សហរដ្ឋអាមេរិកលោកនានាងជាទីមេត្រីលោកជុនច័ន្ទបុត្រនឹងមានកិច្ចពិភាក្សាឆ្លងឆ្លើយគ្នាជាមួយលោកតាំងសារ៉ាដាតកតងទៅនឹងដំណើររបស់លោកទៅប្រទេសអូស្ត្រាលីយកព័ត៌មានអំពីការធ្វើបាតុកម្មរបស់ប្រជាពលរដ្ឋអូស្ត្រាលីប្រឆាំងនឹងលោកហ៊ុនសែននិងពិធីស្វាគមន៍ជួបជុំរបស់អ្នកគាំទ្រលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនផងតើលោកនឹងមានព័ត៌មានអ្វីផ្លាយខ្លះទៀតមកជម្រាបជូនលោកអ្នកនាងសូមលោកអ្នកនាងរងចាំស្ដាប់បទសម្ភាសន៍នេះនៅក្រោយការផ្សាយព័ត៌មាននាពេលបន្តិចទៀតនេះបាទសូមអរគុណរបាយការណ៍សន្ទស្សន៍ស្ដីពីការបំលែងឈ្មោះទៅរកលទ្ធិប្រជាធិបតេយ្យទីផ្សារសេដ្ឋកិច្ចសេរីនិងអភិបាលកិច្ចសម្រាប់ឆ្នាំ2018ដែលបានចេញផ្សាយដោយមូលនិធិ Bitmans ទីស្ទងហើយដែលមានមូលដ្ឋាននៅទីក្រុង Gütersloh ប្រទេសអាល្លឺម៉ង់បានរកឃើញថាគុណភាពនៃលទ្ធិប្រជាធិបតេយ្យប្រព័ន្ធសេដ្ឋកិច្ចទីផ្សារសេរីនិងអភិបាលកិច្ចនៅក្នុងប្រទេសកម្ពុជាកំពុងមាននិន្នាការធ្លាក់ចុះដល់កម្រិតទាបបំផុតមួយមិនធ្លាប់មានពីមុនមកក្នុងរយៈពេល72ទសវត្សរ៍ចុងក្រោយនេះចាររបាយការណ៍នេះក៏បានឲ្យដឹងដែរថានិន្នាការដូចគ្នានេះក៏កំពុងកើតមានឡើងនៅតាមបណ្ដាប្រទេសកំពុងអភិវឌ្ឍស្ទើរតែទាំងអស់នៅទូទាំងពិភពលោកលោកមានរដ្ឋលេខាព័ត៌មាននេះសម្រាប់ឆ្នាំ2018នេះលទ្ធផលនៃការសិក្សាស្រាវជ្រាវរកឃើញថាប្រព័ន្ធប្រជាធិបតេយ្យសេដ្ឋកិច្ចទីផ្សារសេរីនិងប្រព័ន្ធអភិបាលកិច្ចនៅក្នុងប្រទេសកម្ពុជាបានធ្លាក់ចុះមិនធ្លាប់មានក្នុងរយៈពេល15ឆ្នាំកន្លងមកនេះជារួមមូលនិធិនេះបានដាក់ចំណាត់ថ្នាក់ប្រទេសកម្ពុជាឲ្យជាប់លេខ103ក្នុងចំណោម129ប្រទេសដែលមូលនិធិនេះបានធ្វើការសិក្សានិងវាយតម្លៃពិន្ទុសរុបដែលកម្ពុជាទទួលបានគឺ4ពិន្ទុដែល0ជាពិន្ទុអាក្រក់បំផុតនិង10ជាពិន្ទុល្អបំផុតការដាក់ចំណាត់ថ្នាក់នេះធ្វើឲ្យប្រព័ន្ធប្រជាធិបតេយ្យសេដ្ឋកិច្ចទីផ្សារសេរីនិងអភិបាលកិច្ចរបស់កម្ពុជានៅអន់ឆ្ងាយនិងអាក្រក់ជាងប្រទេសភូមិផងរបងជាមួយគ្នាក្នុងតំបន់រួមមានប្រទេសវៀតណាមថៃនិងម៉ាឡេស៊ីឬស្ទើរតែមិនអាចប្រៀបប្រដូចបានជាមួយប្រទេសសិង្ហបុរីឬហ្វីលីពីនជាដើមដោយឡែកប្រទេសដែលជាប់លេខអាក្រក់ជាងកម្ពុជាក្នុងតំបន់អាស៊ីអាគ្នេយ៍រួមមានប្រទេសឡាវជាប់លេខ106និងប្រទេសមីយ៉ាន់ម៉ាឬភូមាជាប់លេខ111នេះគឺជាលើកទី8ហើយដែលមូលនិធិរបស់អាល្លឺម៉ង់មួយនេះចេញផ្សាយរបាយការណ៍ប្រៀបធៀបសន្ទុះអំពីបំរែបំរួលឆ្ពោះទៅរកលទ្ធិប្រជាធិបតេយ្យប្រព័ន្ធសេដ្ឋកិច្ចទីផ្សារសេរីនិងអភិបាលកិច្ចរបស់ប្រទេសកំពុងអភិវឌ្ឍចំនួន129ប្រទេសដែលក្នុងនោះរួមមានទាំងកម្ពុជាផងដែរសន្ទួរដែលបានចេញផ្សាយរយៈពេល2ឆ្នាំម្ដងនេះសម្រាប់ឆ្នាំ2018នេះគ្រប់ដណ្ដប់រយៈពេលដែលបានកើតមានឡើងនៅក្នុងប្រទេសនីមួយៗពីថ្ងៃទី1ខែកុម្ភៈឆ្នាំ2015ដល់ត្រឹមថ្ងៃទី31ខែមករាឆ្នាំ2017លទ្ធផលនៃការវាយតម្លៃស្ដីពីសន្ទុះនៃបំរែបំរួលឆ្ពោះទៅរកលទ្ធិប្រជាធិបតេយ្យប្រព័ន្ធសេដ្ឋកិច្ចទីផ្សារសេរីនិងអភិបាលកិច្ចសម្រាប់ឆ្នាំ2018នេះធ្វើឡើងតាមរយៈកិច្ចសហការនិងការវិភាគជាលក្ខណៈអន្តរជាតិរបស់ក្រុមអ្នកជំនាញការកំពូលកំពូលចំនួន300នាក់ធ្វើការក្នុងវិស័យអប់រំនៅទូទាំងពិភពលោកនិងក្រុមអ្នកសារព័ត៌មានមកពីតាមបណ្ដាប្រទេសគោលដៅទាំងនេះមូលនិធិនេះធ្វើការសិក្សាអំពីបំរែបំរួលឬកំណែទម្រង់លើប្រព័ន្ធសំខាន់សំខាន់ចំនួន3គឺប្រព័ន្ធនយោបាយតាមបែបប្រជាធិបតេយ្យប្រព័ន្ធសេដ្ឋកិច្ចទីផ្សារសេរីនិងអភិបាលកិច្ចសម្រាប់ប្រព័ន្ធប្រជាធិបតេយ្យសូចនាករសំខាន់សំខាន់ដែលត្រូវធ្វើការវាយតម្លៃរួមមានការគ្រប់គ្រងរដ្ឋការចូលរួមក្នុងវិស័យនយោបាយការគោរពច្បាប់ឬនីតិរដ្ឋស្ថិរភាពស្ថាប័នប្រជាធិបតេយ្យនិងការធ្វើសមាហរណកម្មនយោបាយនិងសង្គមដោយឡែកសម្រាប់ប្រព័ន្ធសេដ្ឋកិច្ចទីផ្សារសេរីសូចនាករដែលត្រូវលើកយកមកសិក្សាវាតម្លៃរួមមានកម្រិតនៃការអភិវឌ្ឍសង្គមសេដ្ឋកិច្ចការរៀបចំទីផ្សារនិងការប្រកួតប្រជែងស្ថិរភាពរូបិយប័ណ្ណនិងតម្លៃទ្រព្យសម្បត្តិវិស័យឯកជនរបបសុខុមាលភាពលទ្ធផលនៃកំណើនសេដ្ឋកិច្ចនិងនិរន្តរភាពជាចុងក្រោយសម្រាប់ប្រព័ន្ធអភិបាលកិច្ចវិញសូចនាករដែលត្រូវវាតម្លៃរួមមានកម្រិតនៃភាពស្មុគស្មាញសមត្ថភាពនៃការដឹកនាំប្រសិទ្ធភាពនៃការប្រើប្រាស់ធនធានរដ្ឋការកសាងប្រព័ន្ធសម្រេចចិត្តតាមបែបឯកច្ឆន្ទនិងទំនាក់ទំនងអន្តរជាតិការសិក្សាស្រាវជ្រាវនេះរកឃើញថាការបង្រួមលំហប្រជាធិបតេយ្យសម្រាប់ក្រុមអ្នកនយោបាយប្រឆាំងនិងអង្គការសង្គមស៊ីវិលរួមទាំងកំណែទម្រង់វិស័យសេដ្ឋកិច្ចជាប្រចាំបានបន្តួចបង្អាក់និងធ្វើឲ្យធ្លាក់ចុះដល់លទ្ធផលនៃការគ្រប់គ្រងរបស់របបក្រុងភ្នំពេញដែលបានបណ្ដាលឲ្យបន្ទុកកម្ពុជាធ្លាក់ចុះនិងអន់ជាងការសិក្សានាពេលអតីតកាល
ដែលបានបញ្ជាក់ពាក់ព័ន្ធនឹងការវាតម្លៃសន្ទុះស្ដីពីបំរែបំរួលចំពោះទៅរកលទ្ធិប្រជាធិបតេយ្យប្រព័ន្ធសេដ្ឋកិច្ចទីផ្សារសេរីនិងអភិបាលកិច្ចរបស់មូលនិធិនេះលោកបណ្ឌិតម៉ាឃើសខាប៊ុមអ្នកនិពន្ធចំពុកនៃការសិក្សាស្រាវជ្រាវនិងលទ្ធផលវាតម្លៃទៅលើរបបកំហើញសម្រាប់ប្រទេសកម្ពុជាមានប្រសាសន៍នៅក្នុងសេចក្តីថ្លែងការណ៍របស់មូលនិធិនេះថា កម្ពុជាស្ថិតក្នុងចំណោមក្រុមប្រទេសគ្រប់គ្រងតាមបែបផ្តាច់ការនិយមដែលមានលក្ខណៈរឹងរូសនិងមាននិន្នាការវិជ្ជមានអស់រយៈពេលជាច្រើនឆ្នាំមកហើយប្រព័ន្ធគ្រប់គ្រងនយោបាយបែបនេះក៏ធ្វើឲ្យមានឥទ្ធិពលប៉ះពាល់ដល់ការអភិវឌ្ឍសេដ្ឋកិច្ចដែលលោកអះអាងថាទំនងជាមានភាពជោគជ័យតែពីសម្បកក្រៅតែប៉ុណ្ណោះ លោកគូបញ្ជាក់ថាដរាបណាប្រព័ន្ធសេដ្ឋកិច្ចទីផ្សារសេរីរបស់កម្ពុជាមិនមានដំណើរការជាមូលដ្ឋាននោះគំណើនសេដ្ឋកិច្ចនៅក្នុងប្រទេសនេះក៏នឹងមិនមានចេរភាពឡើយប្រសិនបើពុំមានការពឹងផ្អែកលើជំនួយរបស់បរទេសនោះទេការសិក្សារបស់មូលនិធិដដែលនេះរកឃើញថាប្រទេសកម្ពុជាមិនមែនជាករណីមួយប្លែកពីគេឡើយដោយសារតែមាននិន្នាការទូទៅនៃការគ្រប់គ្រងតាមបែបផ្តាច់ការនិយមនៅទូទាំងសកលលោក សន្ទុះដដែលនេះលាតត្រដាងឲ្យដឹងថាគុណភាពនៃលទ្ធិប្រជាធិបតេយ្យប្រព័ន្ធសេដ្ឋកិច្ចទីផ្សារសេរីនិងអភិបាលកិច្ចក្នុងបណ្ដាប្រទេសកំពុងអភិវឌ្ឍមួយចំនួនធំក៏កំពុងជួបទៅនឹងរឿងរ៉ាវនៃការធ្លាក់ចុះដល់កម្រិតទាបបំផុតមិនដែលធ្លាប់មានពីមុនមកដែរក្នុងរយៈពេល15ឆ្នាំចុងក្រោយនេះរបបកំហើញនៃសន្ទុះដដែលនេះរកឃើញថាពិភពលោកទាំងមូលកំពុងជួបប្រទះនូវការកើនឡើងនៃអស្ថិរភាពនយោបាយនិងការធ្លាក់ចុះយ
ในการกรุบกรองประปวนรัฐตามใบตรวจปินัดนั่งการทั่วเมียนตลอดยะเพียบหรือ checks and balance จดต้นซอยดอยเจตนาได้ประปวนนี้ตระบันบังการล่างนงโกบ่มน้องนำใบทั่วอิสถาบันนิติประตบัดเมียนการตัวข้อตรึงการอนุวัตอย่างโดยเฉพาะมันเตรมตายถิ่นี้ในอำนาจระบบกรมเมดังนอมประกาศแต่งนุตีใต้แทนเตียงบังการเมียนหลังเนื้อประปวนปะระบาลกันตามใบประตีนอยู่สะมุยนั่งสมัครเพียบขนงการบ่มไว้ทุนทินรัดสำหรับบ่มรายอิพาประโยชน์ตัวขลุ่นระบบกรมเมดังนอมแต่งนุคณะได้ขนงเปจิมวยคะแนนกาตอว่าประชังนังวิสามาพิบสังกุมกากรุบกรองมันเตรมเต๋อเนื้ออำเภอปุกระลุยกับการแต่การล้างคลังได้ลูกบันเดิลมาเคสคาบอมปุญโยธาระบบกุมเฮนสโนลในการศึกษานี่คือทาการอนุวัติจิรุมในลัทธิปิจิตรปไตยปฏิจิมินและคณะภาษาจีนระบบปฏิกาเจียปิเซลัทธิปิจิตรปไตยพัฒนาในดัมลาพิบจารันนังกาโจรุมขนมสังกุมระบบปูรัดภาษาจีนประปวนกรุบกรอมตามใบปฏิการนิยมลูกกูมันเจียธาเจียนและตะพอลวิจิกาปนะแต่ทากรมนายตุ่มรงจิมูลฐานในขนมปฏิกรรมปุจีอาการมีนหลังขนมปริยากาปุจีทับตายมวยในปัจจุบันนี้ในมันตอนการมีนลอยเตขนมเปย์จมูกคะแนนได้และทีปุจีทับตายในขนมปฏิกรรมปุจีก็กลมปุ่งตัวร้องในสมเพียรกันแต่คลังจึงเปย์นานาแตงอขณะได้มีนการการหลังในการรัฐบัตรนังกาใบบะภายในนโยบายกันแต่คลังจังหวัดมีนรัฐอาซีสไรปีรัฐนีวอชิงตันสลาดดมบงขัดกระโปงสปื้อการปิดไข่ตีมาภายปีแคมินาบานประดำติดโต๊ะสตรีดับบานยกสบายเชิงกุบเลือบัดดาขณะปะประชาชนกัมพูชาดำเนินรูปโลกเฮงสำรันนังโลกคนแสนเอาจอดปนเนกีระยะเปปีชั้นน้ำนังเป็นในเจ็บพระจำนวนพรำเรียนเรียบิบัดประมาทนังยุ่งยงอ่อนเมียนกาหรืออังการปิดไข่เมษาชั้นปีปอนดับพรำปีโลกใส่ซ้ำสุขาบานสับสายวิดีโอมวยนั่นเลือบัดดานสังกุมเฟซบุ๊กอันปีสกรรมมาเพียบประมาณโลกใส่ได้ยกใบเชิงกุบเลือบัดดาหรือบักนับปะปิจิจนกัมพูชีได้เมียนรูปโลกในยุโรปไต้หวันแสนนั่งประเทศรัฐเพียคือโลกเฮงสำรันจากโลกใส่กับบานรถกิจคลุ้นแต่ประเทศไทยบรรทบปีตะบานสลาดบงขัดกระโปงสปื้อจันดีกาตามจับล้วนแต่ต้องลงรูปเพียบวีดโอนุลูกไทยซ้ำสุดท้ายก็ตระบางงานทอไทยบรรจุนตลับหมอกกรรมปิจิวิ่งการปิดไข่ติดดับรมไว้ขายกมเพะขณะได้ลูกไทยตระบางอุดดั้มสองกลางการสับจีเชียตตัวบรรทุกจนเพียคล้วนบานตัวตัวสควอท่าจะจนเพียคล้วนก็ดอยมันไตรสัตว์มนุษย์องการอันตรายเชียอยู่มันไรวัดบานจัดตุกกาจับบรรจุนคล้วนลูกไทยซ้ำสุดท้ายนี้เอาหมอกตัวตัวโตในปฏิกรรมปิจิวท่าจิการุลบสัตว์มนุษย์ทุนโกจากสลาดดัมโบรีจัตเทนีพนมเปิ้งบานเลือกยกสมนมเรื่องอาแกนยกอธานปนดาปดังมาจากกษัตริย์ในกัมพูชาเดลีปิดบัดบาราฮาเกชีสัทเทรณะโมกจุมนุ่มจุมแร่ก็เป็นตายจากกรัมจุมนุ่มจุมแร่มันบานสู้ดังดาวชรันเทศได้หัดทาไอกษัตริย์สมนมเรื่องนู้คือเพียชรันชีพิศาอังเลหายมันตรบ้านเกบอกปลายชีพิศาขมาย
ประเทศกรมประชาชุมนุมจุ่มเรียบบานสำรัดหรือยกสำนวนเรื่องนี้เติมบรรทออสถาปนาการในไทยติดดับปีไทยเมษาชั้นนำปีป้อนดับพรมไรเวงอาเกียรติยุกทานปนดากาลปิดไทยติดบุญไทยกัญญาชั้นนำปีป้อนดับพรมปีบานดังมาจักกระแสดึกขบวนเดลีคือเนตรีเดบราคริสเตียลปีบัดบาราฮาเกตสาแต่มาจักกระแสรูปนี้บานชอบประกันมันตรัยอาเกียรติยุกทานปนดาท่าจีเนตเพื่อใบเทลีเนปอดมิ้น ได้ปิดการกำหนดปุ้นกู้เชี่ยวชาญนะจังบัดกระแสมวยนี้อาเกะนิยุกทานปนดาลูกกุ้งบิบบอลบานจัดตกกาชอบประกันระบาดลูกไส้เดบราคริสเตียลหมกเลออาเกะนิยุกทานปนดาท่าจิกาประมาทอย่างทนโง่หนึ่งฝ่ายปะปอลดอลกัตยูสิกได้ไถ่โนรบบัสถาบันนี้จานละไส้คริสเตียลกับบานปะดิเซตบรรทุกอาธาติไม้หรือปัญหานี้การปิดไงประฮอตีมาไพปีแคมินามาเสมิงจากกระแสกระซาอังเล จะลุกเนี่ยสำหรับจิตติเมตรัยกรมอภิเรศสักกุ้มนังสังกุมสิเวิลบานรถเคลื่อนสมบกกันเทียกับบาลกังแก๊บจำนวนสามสิบสามสมบกได้เมียนโป่งสำหรับเชียงปรำปีรอยครอบในตามดองทะเลเมกงในขนมขัดกับแจ๊กขนมรถเดือยโป่งโกนชั้นนำปีป้อนดับปรำใบนี้เนี่ยสำหรับสมรู้กรมรงอภิวัตกันเทียกับบาลกังแก๊บในองค์การสังกุมอภิเรศสัตว์ไร้คือหลกมูลจันทีเมียนปัสสะในขนมสกเรย์ประกาศปอดเมียนการปิดไก่ติมาไพ่มุ้ยแค่ไม่นาทาสมบกในรถเคลื่อนจำนวนสามสิบสามสมบกนู้คือเมียนดับ
ដែលមានពងសរុបចំនួន 663គ្រាប់ចាក់កឹកបត្រឹមខែមីនានេះគឺមានកូនកន្ធាយ132បានញាស់ហើយក៏កំពុងថាត់ក្នុងការការពារដើម្បីលែងទៅព្រៃធម្មជាតិវិញ កន្ធាយក្បាលកង្កែបស្ថិតនៅក្នុងបញ្ជីក្រហមជាប្រភេទរងគ្រោះជិតផុតពូជនៅលើពិភពលោកចាមន្ត្រីគម្រងអភិរក្សកន្ធាយក្បាលកង្កែបបញ្ជាក់ថាសប្តាហ៍នេះគឺឈ្មោះបានផ្ដោតតម្លៃខ្ពស់ដើម្បីទិញកន្ធាយក្បាលកង្កែបនេះទៅលក់នៅប្រទេសចិនហើយនិងវៀតណាមចាលោកនិងកញ្ញាត្រូវបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីដែលរៀបចំជូនដោយនាងខ្ញុំម៉ៅសុធានីសូមលោកនិងកញ្ញារងចាំស្ដាប់សេចក្តីរា
ลงในเนียงกัญญาในสนับจิตใจเมตรัยในขนมกาบสายจีบันโตตะเตียนี้ยังขยมเมียนสกเรย์กาปิสดาสดายมปีกิดปิเพียสาฉลองฉลอยคณีระเวียงลูกตางสารดาหนังลูกจุนจันบดจุ่มเวงเปสกะกรรมยกปอร์เมียนในประเทศออสเตรเลียให้ในจองกรรมวิธีลงในเนียงหนังบานสนับปอร์เมียนบรรจบสมบัติจึงลงในเนียงสนับกาบสายระบายยังขยมได้เมียนจีบันโตตะเตียดโดยต่อตือบอสซอมเพียลูกนันเองกิติเมตรัยในกลายเปสกะกรรมโจยกปอร์เมียนระบอลกจนจันบดวัจจุอาซีสไรจะตรงตนังกากอสร้างชีวิตระบอครัวซาลูกบันดัดแกมเลยการเพื่อปฏิกรรมระบอโปรตมายออสเตรเลียประช่างนังลูกฮอนเซนนังปิธีสปากุ้มจูบจุ่มระบอกรมเนกอมเตอร์ลูกฮอนเซนบานเรียตรดังอัมพีลบัจจิจารันดาระบบลคนแสนบานเรียบจำชดชะในเปโลกโจรวมกับประชุมอาเซียนออสเตรเลียสมลงนันเนียงสดับกับพิพิษาระบบลกตังสารดาหนังลกจนจันบดจุ่มเวงปัญหานี้ได้เป็นสิกใดโดยต่อตือบานจุ่มเรียบสู้ลกจนจันบดจุ่มเรียบสู้สารดาบานยังไม่ให้อกาศเทียนในประเทศออสเตรเลียกันได้ได้ปะโอ้บานในซิดนีย์กันได้ครั้งนาตาลุสารดากันได้สังเชก็ได้สังเชตมาตลอดว่าให้ดำเนินไปสกัดกั้นระบบโลกตือยกปอดมีนในที่นุบันรัตพอลจะพลายกายนาได้สมลูกอาจจะเรียบรอบติดมาได้บ้างบัดโดยลูกดังหายโกบมนองสำคัญในการฝึกดำเนินเทปเตอออสเตรเลียนี่คือดำใบแต่ยกปอดมีนแกะตรงแต่หนึ่งกาโกสร้างชีวิตไม่ระบบครูซาลูกบันเดกแกมเลยหนึ่งการฝึกปฏิกรรมระบบปูรัดขมายออสเตรเลียประชังหนึ่งลูกหุ่นสายพองบัดบัดให้เจ้าแพร่เยี่ยนังโกนโกนระบาดโลกบันเดกแกมเลยมีสกตุกยานาได้โลกไอเรียบรวบจูเนสลาบเนตเตสนาบานได้ปะ
บาดปุกัดเมียนสกเรศกหายตัวตัวบานกาควอนโตรนังอันดัสลังจุยจุ่มเชิงจราณะดอลกรุซากรรมสัตว์ในปีศาจกงขมาโกนโกนกวาดบานติดจดมัวโจเรียนแตงบุญเนี่ยหายหายเดือดสอลแต่โกนปือคือกายในเวระบทที่ได้เหมือนตอนดอลวิจิโอเรียนอะไรขึ้นบาดบานจุ่มนายปีจิจราณะจมวยปุกัดหายปีนิชยงก่อกงปงแต่รีบจอมจีสกเรศกาปุสดามุ้ยได้หนึ่งจับสายจูเนเปิลชับชับนี่ชีวิตโอกาสนี้ชาวบ้านก็ซูมจุ่มเรียบโลกเนี่ยแต่ศาสนาพอได้ทาเนี่ยใส่บูรชนะบานประกุลไอกระซามุ่ยจุ่มนุ้นได้ลูกบันเดการเลยเสียเฮ้ยตายเหมือนตอนบานสอบสายเนี่ยใส่ประกุลเอาวิชิวอจีใส่ดักบุกแต่มาดองเฮ้ยบ้านถ้าลูกบานเมื่อไอกระซาแตงนุ่นได้ที่เฮ้ยตาเมียนอัตนัยนั่งคลำสายยังนาคลาได้บ้านบักชิมบานเมื่อตรุได้เฮ้ยไอกระซาแตงอ่อนนั่นคือเมียนตังตีเรื่องกับไรคล้ายคล้ายเมียนไอกระซาแตะตรงแต่เดินการจึงอลบังหันถ้าตารัฐบาลแบบหน้าในการไปเชียร์กูเมียนเฉดามเฮ้ยยิงขยมหนึ่งเรียบจำอ่านไอกระซาแตงนี่จีบันโตบันโต้จับปีซาปดากราวนี่ต่อเต้อดำใบจีกาใจสายในแต่ศาสนาระบบลูกบันเดการเลยอ่อนบานกันแต่ตุลุงตุลีพ้องหนึ่งสำหรับจูนลูกในเนียงขนงกาสไฟยูบันทายพอกบ้างบ่าอันแล้วเงี้ยมาเรื่องโลกคนแซนเป็นมาดองบ้านโลกคนแซนกาปิดไงที่ดับประมวยไข่มีเนียนะบ้านทลายในจมพูมกรงเนี่ยความตรอระบบโลกในขนงประเทศในของติกรองซิดนีย์ประเทศออสเตรเลียนั่งท้าลูกจนฉันบทตัวนั่งมาดองแต่มาดองนั่นคือท้ากู้จีจารกจารกรรมไอ้นั่งระบบโลกคนแซนบ้านให้นับเป็นขยมนั่งเหมือนส่วนโลกได้ท้าตาโลกเชียจารกรรมแมนหรือก็เหมือนแมนก็เหมือนใต้ยุคชงอลเจ้าท้าตาให้ไอ้บ้านเชียโลกในยุโรปมาไต้คนแซนบ้านเลือกอันปีปัญหาจารกรรมในโลกที่จารกรรมระบบกวาดนั่นหรือขนมปิดที่จุบจุ่มกรมเนี่ยความตรอระบบโลกคนแซนเป็นนุตเวนอยู่บ้านตามเปิดจำลายเปิดนึกมีนแต่ลูกคนสายครูนายที่ได้อาจดังปีกูลบงองระบบกวาดได้ลูกบานเฟื่อกับปันแท้เปิดตามหลุมอ่านได้ลูกทรวบานเฟื่อกับลองมกวิอาจิกาบังเกิดประกาศไม่ดำไปกรอบหรือประกาศจะหรือประกาศได้กับปวงแต่การเมียนหลังได้เตะตรงหนึ่งลูกคนสายตัวหายหนึ่งเตะตรงหนึ่งโกนจ่าลูกตัวจีดามลูกสารนัดดังหายตาเรื่องใบทะเลโกนพระระบบลูกมันเนี่ยคือลูกคนมันนี้ปราอมนาจหนึ่งพระดับใบติงใสสะอาดสะอาดนั่งมอบมปิงบมนองตอนหารวยหายคำกับเกตุกสนามดามดาวไอจิดาวนั่งสัตย์จีเรื่องกระดากระกุกหายเรื่องลูกหุ่นแซนกลุ่มเรียมตามเวียจนจีออสเตรเลียดอกเตียนุกอดฟื้อเอาสะกุงไปออสเตรเลียคังสัมบาลนอมขณีฟื้อปฏิกรรมดดรูปติงมงดำนางลูกนั่งก็จีเรื่องมุ้ยได้อาจเอาลูกจองบ่งไว้ดาได้หรือมุ้ยก็อาจมองปีเรื่องสมัยจิตติบุพเพโดยเนี่ยปราบบันไดสังคมเฟซบุ๊กบันเลือกลางปรุงปริ้นคืออาจมองปีลูกหุ่นแซนกับปุลมุกกรุบเรื่องไปเตอร์ลูกตรวจปีนักครูนายแรงบ้านก็เจ๊ตายในเย่ปาดนาปาดในเตอร์บาดดึกชมบาดบานในเย่ปีคางดามจังบินแต่ลูกในโยรันไตรหุ่นแซนครูนายเต้ได้อาจบอกสายบานก็เป็นแต่เอาไว้เด็กชมจับอารมณ์มวยนู้คือเป็นนี่ลูกบ้านบังฮายเอาไอ้ไอ้ดังทาลูกตามสืบตกบกมันเลยเหมือนลูกรูปประเภทมีนลึกเลยหนามันเนี่ยเต้ส่งใบใส่ใบไม้ปัจจัยกิตรบัญสำลักประซองมนุษย์จักรีหรือก็เนี่ยกระแสโดยกลุ่นชมนี่กระดอยเจ้าก็ลูกมันลึกเลยได้เข้มบานมือวิดีโอเป็นลูกนี่ยีทาเข้มจิจารกรรมระบอลูกนั้นเข้มสำลังมุกลูกนี่ยรันตรีหุ่นสายนั่งมาดองให้มาดองเตี้ยให้เข้มหูเช็ดเนื้อเป็นเข้มเคยเหมือนมันเนี่ยได้มีดำเนินชีวิตยุรัตบนไตรปฏิมุ้ยฮาฮีนในยีบมพลาจิสาธิรณะชมเลือดแต่ชงอธาลูกสารดาชมเลือดแต่ชงอธาลูกคนแสนอายในยีโพเนตเตยบานปีพุทธศักราชในยีโพเนตเตยเตอไอเก๋เหมือนดังไงก็เป็นแต่ตาลูกไอโพครุนไอทักชมนั่งจิจารกรรมรบลูกไม่เตอเบื่อยืมแต่ปีนี้เอาได้แต่ตัวขณีมาดองนาซอลูกยุรัตไตรคนแสนก็เหมือนได้สกอร์ชมฮาชมุกชมมันตั้งเตยพอกละโหตัวตะกิสไรปรับมาดองปีน้องบานฮาเตอร์ให้นึกโครงการนี้เราบอกยืมรอไทยนักชมเนี่ยสิริคัดเพลกาเหมือนติดดองที่นำไปส้มลูกนิยรามไตรหุ่นแสนสัมพีให้กับลูกน้องเหมือนได้ชลายมาเหมือนมัดนาเต้มันดังแต่ได้มาจิกกอดเจ้าขยมถักขยมจิจารกรรมเราบอกลูกหรือมุ้ยกับลูกสันธานตะการได้ขยมโปร่งจูบโกนใจลูกตามกาสนาส้มปีโกนใจลูกตามระยะอัตเตตะบกเลิกอาซีไรเหมือนเนี่ยนั่นแหละวิตเฟื่อขยมคลายไปจิจารกรรมเราบอกลูกลูกดังไอ้จีเนกัสเซตขยมไตจูบเหมือนลูกกรุ๊ปประเภทกรุ๊ปคณะปะกรุ๊ปคณะนิการนโยบายมีเรื่องมวยเทียนนู่นลงยุรามไตรเจ้าสู่ขยมทัตตาขยมนั่งเหมือนลูกทุนน่ะ
ខ្ញុំគ្រាន់តែចង់ឆ្លើយដោយគ្លីថាមនុស្សធនខ្ញុំនេះទោះជាកូនចៅរបស់លោកលួងលោមបច្ចុប្បចូលនឹងគម្រាមកំហែងយ៉ាងណាក៏ដោយចុះក៏មិនអាចមានឥទ្ធិពលមកលើអាដាមកតេនឹងការងារខ្ញុំបានឡើយព្រោះមនុស្សខ្ញុំនេះសូមលោកផ្ទៀងសេចក្តីស្ដាប់ឲ្យច្បាស់ចុះមនុស្សខ្ញុំនេះខុសពីមនុស្សធនលោកនិងតកោលោកឆ្ងាយណាស់បាទចុះរឿងអតីតអ្នករាយការណ៍របស់វិទ្យុអាស៊ីសេរីគឺលោករដ្ឋាភិបាលដែលទើបបានផ្ដល់បទសម្ភាសឲ្យប្រព័ន្ធឃោសនារបស់លោកហ៊ុនសែនហ្នឹងដែលបានលើកឡើងចំចំអំពីលោកជនច័ន្ទបុត្រហ្នឹងលោកជនច័ន្ទបុត្រដឹងហើយថាលោករដ្ឋាភិបាលហ្នឹងអ្នកណាក៏ដឹងដែរនៅអាស៊ីសេរីហ្នឹងគឺថាលោកស្រឡាញ់លោករដ្ឋាភិបាលខ្លាំងណាស់តើការដែលលោករដ្ឋាភិបាលទៅធ្វើដូច្នេះតើលោកមានការសោកស្ដាយដែរទេបាទតាំងពីអត់មានអ្វីដែលត្រូវស្ដាយក្រោយទេចំពោះលោករដ្ឋាភិបាលក្នុងរយៈពេល16ឆ្នាំដែលគាត់ធ្វើការជាមួយខ្ញុំធ្វើការជាមួយសហបានអាស៊ីស្រីខ្ញុំបានធ្វើអ្វីដែលខ្ញុំត្រូវធ្វើជាមួយលោកក្នុងនាមជាមេក្នុងនាមជាសហការីគ្រប់គ្រាន់ហើយខ្ញុំក្រែងលលាដើម្បីជួយជ្រោមជ្រែងលោកគ្រប់សពបែបយ៉ាងធ្វើត្បិតតែខ្ញុំជាមេរបស់គាត់ខ្ញុំតែងតែចាត់ទុកបងរដ្ឋានឹងគឺជារៀមច្បងខ្ញុំស្រឡាញ់រាប់អានបងរដ្ឋានឹងប្រពន្ធកូនគាត់នឹងហើយចាត់ទុកគាត់នឹងជាមនុស្សចំណិតរបស់ខ្ញុំដោយលោកបានលើកមកអញ្ចឹងនិយាយរួមខ្ញុំបានបំពេញកាតព្វកិច្ចជាមេជាសហការីល្អជាបងប្អូនល្អសម្រាប់បរដ្ឋាគ្រប់សពបែបយ៉ាងអស់ហើយចាប់ពីពេលនេះតទៅវាជាការសម្រេចចិត្តរបស់លោករដ្ឋាភិបាលថាតើលោកត្រូវធ្វើអ្វីហើយថាតើលោកចង់បន្សល់គេឈ្មោះបែបណាសម្រាប់ខ្លួនលោកនិងគ្រួសារលោកតែប៉ុណ្ណោះបាទខ្ញុំសូមឆ្លើយខ្លីចំពោះរឿងលោករដ្ឋាភិបាលបាទពាក់ព័ន្ធទៅនឹងការជួបជុំរបស់លោកហ៊ុនសែននៅក្នុងពិធីជួបជុំនៃក្រុមអ្នកគាំទ្ររបស់លោកនៅក្នុងទីក្រុងស៊ីដនីវិញម្ដងថាលោកហ៊ុនសែនបានលើកឡើងថាលោកមានអ្នកគាំទ្ររបស់លោកច្រើនណាស់នៅក្នុងពេលនោះតើលោកមានព័ត៌មានអ្វីខ្លះពីការជួបជុំរបស់លោកហ៊ុនសែនហ្នឹងបាទរឿងចំនួនអ្នកមកជួបក្នុងពិធីជាមួយលោកហ៊ុនសែននេះវែងឆ្ងាយណាស់ខ្ញុំស្គាល់អានសភៅមួយក្បាលដែលសរសេរដោយវិជ្ជបណ្ឌិតផ្ទាល់ខ្លួនរបស់លោកម៉ៅសិងតុងអតីតមេដឹកនាំចិនសភៅនោះមានចំណងជើងថា The Private Life of Chairman Mao ដែលប្រែថាជីវិតឯកជនរបស់លោកប្រធានម៉ៅអ្នកនិពន្ធគឺលោក Li Zixi លោកលីស៊ីសរសេរថាមានរឿងរ៉ាវច្រើនណាស់ដែលកូនចៅអាមីអាថោងរបស់លោកប្រធានម៉ៅហ្នឹងគឺថាខិតខំគ្រប់វិធីទាំងអស់ដើម្បីលាក់មិនអោយលោកម៉ៅដឹងពួកគេធ្វើយ៉ាងណាដើម្បីអោយតែលោកប្រធានម៉ៅហ្នឹងសប្បាយចិត្តលោកលីសរសេរថានៅពេលដែលប្រទេសចិនកំពុងជួបប្រទះនៅវិបត្តិទុរភិកក្នុងដំណាក់កាលបដិវត្តវប្បធម៌នៅប្រទេសចិនដែលធ្វើឲ្យមនុស្សរាប់លានអ្នកស្រាប់ក្រុមមន្ត្រីជំនិតអាមីអាថោងរបស់លោកប្រធានម៉ៅហ្នឹងបានព្យាយាមបិទបាំងមិនឲ្យលោកប្រធានម៉ៅហ្នឹងដឹងថាមានមនុស្សស្លាប់ដោយអត់បាយឬក៏មានមនុស្សស្គមស្គាំងហ្នឹងពេញប្រទេសទេដើម្បីផលប្រយោជន៍ផ្ទាល់ខ្លួនក្រុមមន្ត្រីទាំងនោះមានតែនិយាយសរសើរលើកជើងលោកប្រធានម៉ៅថាដំណើរបដិវត្តវប្បធម៌របស់លោកប្រធានម៉ៅហ្នឹងគឺថាកំពុងទទួលជោគជ័យក្នុងជំហានមួយគឺថាមហាលួតផ្លោះមហាអស្ចារ្យណាស់ដែលមិនធ្លាប់មាននៅក្នុងប្រវត្តិសាស្ត្រហើយជាឧទាហរណ៍ហ្នឹងលោកលីបានរៀបរាប់សរសេររៀបរាប់អំពីដំណើរទស្សនកិច្ចតាមរថភ្លើងមួយរបស់លោកប្រធានម៉ៅលោកលីនិយាយថាដើម្បីលាក់បាំងកុំឲ្យលោកប្រធានម៉ៅនឹងដឹងការពិតពួកក្រោមក្រោមនឹងបានរៀបចំចាត់ចែងជ្រើសរើសមនុស្សរាប់ពាន់នាក់ដែលគេចិញ្ចឹមចិញ្ចឹមនឹងគឺថាឲ្យមានហូបចុកគ្រប់គ្រាន់អីចឹងទៅសាច់ឈាមភ្លឺថ្លាអីចឹងទៅហើយឲ្យទៅសម្ដែងធ្វើជាប្រជាជនសាមញ្ញធ្វើជាអ្នកបាទធ្វើឲ្យជាប្រជាជនសាមញ្ញធ្វើជាអ្នករកស៊ីអីអ្នកលក់ដូរអីធម្មតាជាដើមនៅតាមចំណតរថភ្លើងដែលទីភ្លើងរបស់លោកប្រធានម៉ៅនឹងបើកាត់ឬក៏ឈប់បាទហើយខ្ញុំគិតថាខ្ញុំមើលទៅអ្វីដែលកើតឡើងនៅទីក្រុងស៊ីដនីនេះគឺថាស្តៀងគ្នាស្តៀងនឹងអ្វីដែលលោកប្រធានម៉ៅគេធ្វើលោកប្រធានម៉ៅចឹងដែរនៅក្នុងពិធីស្វាគមន៍ដែលជួបជុំជាមួយលោកហ៊ុនសែនហ្នឹងខ្ញុំមិនដឹងថាលោកហ៊ុនសែនដឹងឬមិនដឹងទេបើតាមការខ្ញុំជួបសម្ភាសជាមួយប្រភពមួយចំនួនរួមទាំងប្រភពដែលបានចូលទៅជួបលោកហ៊ុនសែនទាំងពីរពេលនៅក្នុងស៊ីដនីនោះពួកគាត់ឲ្យដឹងថាមនុស្សដែលមានវត្តមាននៅក្នុងពិធីនោះប្រមាណ95%
ក្នុងចំណោមដែលចូលទៅជួបលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននោះសុទ្ធតែជាមនុស្សចម្លែកដែលគេមិនដែលឃើញមុខសោះនៅប្រទេសអូស្ត្រាលីប្រភពនឹងរៀបរាប់ថាក្នុងចំណោមមនុស្សនៅក្នុងសាលដែលមកស្វាគមន៍លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅរាត្រីថ្ងៃសុក្រទី 6%ដែលអាចជានិស្សិតមកពីប្រទេសកម្ពុជាមករៀននៅប្រទេសអូស្ត្រាលីហើយនៅនូវែលសេឡង់ដែលគេប្រមូលយកមកឬក៏ជាមនុស្សដែលគេដឹកមកពីប្រទេសកម្ពុជាតែម្ដងចុះមនុស្សប្រមាណ 5% បាទលោកសារ៉ាប្រភពដែលខ្ញុំបានជួបសម្ភាសនឹងថាប្រាំភាគរយដែលគេស្គាល់ថាជាអ្នករស់នៅប្រទេសអូស្ត្រាលីនឹងមានប្រមាណ2%ជាសាច់ញាតិរបស់មន្ត្រីរដ្ឋាភិបាលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនហ្នឹងតែម្ដងគឺចំនួនប្រមាណ2%នេះគឺប្រកាសជាមកគ្រប់គ្រងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនពិតប្រាកដមែនប្រមាណជា 3%នឹងគឺក្នុងគោលបំណងមកជួបអុកញ៉ាមកជួបអ្នកជំនួយដែលគេដឹកមកពីប្រទេសកម្ពុជានឹងដើម្បីស្វែងរកឱកាសពង្រីកមុខជំនួយរបស់គេនៅប្រទេសកម្ពុជាឬក៏ត្រូវការបង្អែករបស់រដ្ឋាភិបាលរបស់លោកហ៊ុនសែននឹងក្នុងមុខរបររបស់គេហើយអ្នកខ្លះទៀតនឹងក៏មកតាមការបបួលរបស់មិត្តភ័ក្តិឯតែប៉ុណ្ណឹងបាទបាទជួនលោកដឹងថាមាន ព័ត៌មានថាមានឲ្យលុយអីដូចជា600$ឲ្យក្រុមអ្នកចូលរួមក្រុមត្រលោកហ៊ុនសែននៅពេលប្រជុំនៅស៊ីននេះតើលោកបានទទួលព័ត៌មាននេះខ្លះបញ្ហានេះបាទបាទខ្ញុំបានទទួលដំណឹងពីប្រភពខុសៗគ្នាលោកដឹងហើយដូចខ្ញុំរៀបរាប់មិនចឹងសមាជិកអ្នកចូលរួមហ្នឹងក៏ខុសៗគ្នាដែរអ្នកចូលរួមដែលជាសាច់ញាតិនិងបពួកលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅអូស្ត្រាលីហ្នឹងពិតណាស់មិនបានទទួលប្រាក់600$ឯហ្នឹងដោយសេចក្តីរា
ួកគាត់អាងថាតាមពិតគឺពួកគាត់ទេដែលជួយចេញលុយឬការចំណាយផ្សេងផ្សេងក៏ប៉ុន្តែប្រភពខ្លះទៀតមានពួកអ្នកធ្វើការតាមចំការឯជាដើមប្រាប់ថាគាត់នឹងត្រូវគេលបួងឲ្យមកចូលរួមហើយដោយសន្យាថានឹងឲ្យលុយ600ដុល្លារដែរហើយបទសម្ភាសរបស់ខ្ញុំជាមួយនឹងប្រភពនោះប្រហែលជាសារដាបានស្ដាប់ហើយខ្ញុំបានចាក់ផ្សាយតាំងពីថ្ងៃសៅរ៍ទី17ខែមីនាគ្រាដែលខ្ញុំរៀបការពីបាតកម្មនៅថ្ងៃទី2នោះបើនិយាយពីការចំណាយវិញក្នុងការរៀបចំពិធីស្វាគមន៍នឹងមិនដឹងជាចាយថវិកាជាតិនឹងអស់ប្រមាណនេះសារដាបាទប្រភពដែលខ្ញុំបានជួបសម្ភាសទាំងអំបាមានឹងគឺសុទ្ធតែអាងថាមានមនុស្សច្រើនក្រុមណាស់ដែលគេបញ្ជូនមកពីប្រទេសកម្ពុជានឹងមកប្រទេសអូស្ត្រាលីហើយបញ្ជូនមកនឹងតាមដំណាក់កាលខុសៗគ្នាទៀតដើម្បីឲ្យមករៀបចំប្រម៉ែប្រមូលមនុស្សហាត់សមសម្រាប់ពិធីសម្ដែងស្វាគមន៍លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននេះគឺមានតាំងពីក្រុមអ្នកពង្រឹងអ្នកគ្រប់គ្រងគណៈបកប្រជាជនកម្ពុជានៅអូស្ត្រាលីនិងនូវែលសេឡង់នឹងក្រុមនឹងទាំងមកមុន 3-4 សប្ដាហ៍មុនមុននឹងការមកដល់របស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននឹងក្រុមអ្នកពង្រឹងនឹងគឺមកមុនគេពួកគេមកមុននឹងគឺដើម្បីស្វែងរកមនុស្សនៅអូស្ត្រាលីនិងនូវែលសេឡង់នឹងដើម្បីមកសម្ដែងក្នុងពិធីជួបជុំជាមួយលោកហ៊ុនសែននឹងបន្ទាប់មកទៀតនឹងមានក្រុមទី2ទៀតគឺក្រុមពួកអង្គការអ្នករកស៊ីធំនឹងតែម្ដងដែលមកចូលក្នុងពិធីប្រជុំនឹងដែរទី1គឺដើម្បីជាបង្អែករបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនផងទី2ទៀតក៏មកតាក់ទងជាមួយនឹងអ្នករកស៊ីនៅប្រទេសអូស្ត្រាលីនឹងហើយប្រភពនឹងក៏ប្រៀបរាប់ប្រាប់ដែរថាមានក្រុមបច្ចេកទេសកុំព្យូទ័រក្រុមថតផ្សាយផ្ទាល់មានក្រុមអង្គរៈអីជាដើមដែលប្រភពអះអាងថាទៅឃើញផ្ទាល់នឹងក៏គ្រាន់តែក្រុមអ្នកបច្ចេកទេសកុំព្យូទ័រក្រុមអង្គរៈនឹងគឺថាមានប្រមាណដល់តែរាប់រយអ្នកឯនោះក្រៅពីនឹងក៏មានក្រុមកូនលោកនាយករដ្ឋមន្ត្រីដែរដូច្នេះ 3-4 ក្រុមមកតាមដំណាក់កាលរបស់គេក៏ប៉ុន្តែយ៉ាងណាក៏ដោយចុះនៅចុងកម្មវិធីនឹងយើងមិនឃើញមានចែកកញ្ចប់លុយដូចដែលយើងធ្លាប់បានឃើញពេលដែលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននឹងចុះជួបកម្មករអីនៅក្នុងស្រុកទៅក៏តែងតែចែកកញ្ចប់លុយអីដូចដែលឃើញនៅក្នុងកម្ពុជាទេអ្នកចូលរួមក្នុងពិធីជាមួយលោកហ៊ុនសែននឹងឲ្យដឹងថានៅចុងបញ្ចប់នៃកម្មវិធីថ្ងៃសុក្រហ្នឹងគេមានចែកកញ្ចប់មែនក៏ប៉ុន្តែកញ្ចប់ហ្នឹងមិនមែនជាកញ្ចប់លុយទេគឺជាកញ្ចប់ដែលមានសភៅគាត់ឲ្យខ្ញុំមកក្បាលតែសរុបទៅទេបាទអត់ទេមានតែសភៅហ្នឹងគឺជាសភៅក្រមងុយដែលគេបោះ
ปุ่มซาหลังวิ้งก็เป็นได้มีกรอบตรามวยในปีเลือนหนึ่งเตี้ยไทยเนี่ยได้ตัวตัวบานนั่งก็ทางกอดตัวตัวบานมาให้ก็บอกกรอบนั่งก็ว่าเจ้าเตอร์ได้เมียนลูกนี่เยอะก็เป็นได้ตอนนี้แต่เมียนรูปโลกในปีกราวนี่แหละบาดคือทำเหมือนบานดึกชมเยี่ยจังเหมือนคืนเมียนกาใจลอยเต๋อให้ใจนั่นคือใจสะเพอเตะกระเอาแต่ปีกาจำนายจราอันขนมกาจูบจุ่มแต่กรอนแต่บางฮันทันลูกเมียนเนี่ยความโตรจราอันเมียนเนี่ยจังเถิบจราอันนั่งลูกนี่เยอะรอดเตรียมคนใส่น้ำมันดังจิตจำนายทำมีกาจิตปนาเตี้ยเต้ดำใบโรคกรุบมันเชียวใบดำใบเหมือนซาบอัตปุลเนี่ยรีกาพอดำเมียนปัดหนึ่งกรมเนี่ยริคนลูกจิตดำตามได้ยิงทลอบคืนลูกฟื้นก็ลองมาให้เนื้อเปย์ได้ลูกจังตามเพียบบาดเนี่ยนามันเนี่ยนั่งลูกหินจำนายทุนทินเหมือนสื่อที่ขนมกาตามดานรุกโรคเรื่องราวแบบตกจิตตามวิธีสมุกรุกอย่างนาใดนั่นคือถัดดำใบบ่มพลายเกจมูเนี่ยแต่น้องไอ้บ้างลูกชนชาวบ้านเจ้าปัญหาการทุบปฏิกรรมไว้โลกบานเรียกามาทำเบียนเนี่ยทุบปฏิกรรมประชังโลกคนแสนนั่งรอตบตรงปอนเนี่ยเนาะปัตย์โลกคนแสนไม่ดีท่าการทุบปฏิกรรมระบบกรมชีพประวัติได้ประชังโลกนั่งไปเบียนตั้งมาร้อยเนี่ยไอเทบาทให้กรมเนี่ยควบคุมโลกนั่งเบียนรอตื้อตรงปอนเนี่ยตะวินลูกมีประสาทอย่างนั้นได้ชมเป็นไปนะอันนี้เงี้ยแต่ด้วยในยังบานในยีคือเหมือนดังตาตาลูกในยุโรปเตรียมหุ่นสันมือครูนไอตัวเลยมือกรมอ่ะไม่อ่ะทองไอตามเลือกชื่อลูกนั่นคือท่าปุ่นยุลูกนั่งดำใบเอาลูกสบายเช็ดตามการปฏิเตอร์ขนมจีบวิทย์ขนมจีเนตดาเรียกาปอดมีนปีปฏิกรรมปีเรื่องไอกระดอนนี่คือจีเลือกทีมวยเด็กชมเคยประชีพประหลัดขมายนอมเคลียร์ฟื้นปฏิกรรมแต่มีนตรงตรีทุ่มให้แต่มีนเหมือนเรื่องรอบปอนเนี่ยในตีกรองสิทธิ์นี้ไงตีปีคือไงสกปีดับผมปีแค่มีนากระลองแต่ดิหายจำนวนนั่นคือทำวิจารณ์นั่นคือทายังมีตัวเลยตรมตรายเนี่ยแดนมอปีเมลบุนเด็กเชียงบานเคยลูกดังไอเชียงเตอร์ตะบงเตอร์เมลบุนดับไว้แต่ชูครูซาลูกบันเด็ดการเลยกรอนแต่ลานเบอร์มอปีเมลบุนนั่นคือทาลานเบอร์มุ้ยดามันดึงบานสายสับเตอร์ฮาสับเนี่ยให้ลานใบลานเบอร์ใบปิงโดยเฉพาะกรอนลานเบอร์ใบนั่งมารวยฮาสับในไอปีติกรงเมลบุนกลายแต่ปีหนึ่งเต้นมีเนี่ยจีตามกับเปล่าฮะมีเนี่ยจีลานไอ้กระชุ่มดิฉันปีเมลบูนกรอนแต่ปีเมลบูนนั่งปีใบรอยเนี่ยแต่เฮยกลายแต่ปีหนึ่งปีเมลบูนได้มีมาปีบริสเบนมีมาปีอัดเดลเลดแต่กรมลูกคิวดาราไอ้นี่มาปีอัดเดลเลดมีจีเบอร์พองมีจีลานไอ้กระชุ่มพองมีจียุนฮอพองเฮยกลายแต่ปีหนึ่งติดเนี่ยซิดนีย์ครูนไอ้เนี่ยซิดนีย์ครูนไอ้นั่นคือมาจราเหมือนเต้นปฏิกรรมนั่นคือดิฉันมาในรีบร้อนนั่นคือจีปฏิกรรมทุ่มมวยแต่เชียงเหมือนดาวเขินคือเจงปีตึกจัดกวาดแต่มาดองอันนี้คือพายมอปิกาดาวปุกกวาดหนึ่งคลังคลังเหมือนแต่เชียงพูดอาการประกาศระบาดลูกดีรอมเตรียมคนสั้นท่าเบอร์เซนจินไอหินฟื้นปฏิกรรมโดนรูปโลกนั้นเหนือตามไว้ดอกนั่นคือทับปุกนั่นไปให้จองเกินแบบนั่งบานนอนเคลียร์โมกจังก็เกิดเป็นแบบนั่งบ้างปัจจัยปฏิกรรมตั้งแต่มีนกรมโดยทางสมัติเกจระบบสมัติเกจได้เสียไปไอสันทานสิบวันระบบออสเตรเลียนั้นนำไปโชว์รวมกาปีกรมปฏิกรได้ที่กราวิมีนการกลุ่มริมระบบโลกคนสายตามไว้ดอกเตยนั่งบัดเขี้ยมเหมือนเคยท่าสมัติเกจนั้นเสียไปเขาอาสิบวันแล้วปัจจัยคือเสียไปเขาอาไอสันทานสิบวันนั่นแหละมีเนี่ยทมาจึงพองมีเนี่ยโชว์จุ่มเป็นอย่างพองมีเนี่ยจิตเซฟองเซฟทมทมพองก็ปัจจัยมีนค้างลงในโยรามเตยคนสายตามเขี้ยมบ่าบ่าตามเชื่อมโลหิตคือทับมวยจุ่มเพี้ยนนาแต่จุ่มเพี้ยนเนี่ยนากระด้อยก็ตามโทษในมีนกิลุยถอดบ้านให้ปกติอยู่มาเขียงแต่โลกก็สมกอลอย่างไม่ต้องเนี่ยได้ตามโลกนั่นบ่เขียงอัดมันก็สมกอลไอ้ต่างอ๋อการเปิดปีบัวเชื่อมหลบวนเธอการนามือไอ้มือเต้ให้นามือเชื่อมทรวบแต่ให้เนื้อเป็ดเด็กดาตามมันนะเชื่อมทรวบรวยท้ายดิฉันเชื่อมมันระวนเลยเทปันแต่อาใบเด็กเชื่อมดังนั่งกระไรปีปฏิกรรมหนึ่งเทปานกิลุยถอดรูปนั่งปังหายเชื่อมเมาบ่รับไปอาเคียวนั่งเชื่อมเต้าแต่นาลูกชิ้นจันบดจ้องส้มปัสสาวะลงติดเตะตรงตนหนึ่งดิธาดำนาเทศนาเคระบอลูนยอรมเตรฮอนซานจากการประเทศออสเตรเลียดำใบโชว์รวมกันประชุมกับปูลอาเซียนออสเตรเลียนั่งเคยทำมีนสกอเลริกาเนี่ยบางฮันทาประเทศเนี่ยถ้าประเทศหรือก็ในยุโรปมันเตรในประเทศดัตเตนั่งเกิดตัวประเทศออสเตรเลียนั่งคือทำมีนดาวเลยกับราพรมมีนควอนเตียบดบ่ามีนโดยท่าไอโยทีไอหมอสื่อประเด็นสันทารกิจประเด็นสันทารกิจนั่งปัจจัยสำหรับโลกคนแสนวิ่งมีนกรมโดยท่าทางแผนเงียสำงัดผลิตไอวิ่งมาตัวโลกคนแสนแต่วิ่งโดยโลกแมคคอมเทิร์นบูนนั่งมันบานมาตัวโลกคนแสนแต่ตัวเต้แต่โลกบานดังปัญหาในเต้บ่าชมลือแต่กีรีบร้อนจังได้กับปัจจัยเตรียมนั่งชมเหมือนบานแต่เขินให้กับบานตามดานตามตัวตัวได้ไปปลุกชมกับปุ้งแต่ฟื้นแต่หน้าปีเมลเบิร์นมาซิดนีย์บ่าบ่าแล้วนี่มาค้างปฏิกรรมเป็นลูกในประสาทา
โดยทางปฏิกรรมระบบปิจิปรอดขมายในออสเตรเลียนั้นทัวร์หลังตรงตรีท่องได้ลูกมันทรอบเคยบินบนมาแต่การทัวร์ปฏิกรรมระบบปิจิปรอดนั้นมีประสิทธิภาพได้ที่บริษัทโดยทางพวกเกมันบานแต่โชว์เช่นโลฮอนแซนนั่งพองนั่นบ้าบัตรการปิดนิชีสำนัวมวยดอลอ๋อให้ตามปิดชมกับทรอบบริการให้อมปีปัญหานั้นการได้เรียบจำนั้นคือกิจการแต่ดูตีตังโลดดับใบปีคางดูนิยรันตรีฮอนแซนเองตามแต่ดูตีตังโลดดับใบชีวิ่งกับอ้อยปาตกรนั่งดังหายแต่ฟื้นปาตกรรมนั่งในกระบายตีตามก่อนก็เป็นได้จมพูปาตกรวิ่งเชียงบานสู่สำนวนนั่งได้ปุกควันเหมือนควอลปุกควันกึศธาสกนิมินฉบับแต่สมเนตนาให้คือสมฟื้นแต่นั้นให้สำคัญบุพเพกวาดปุกวาดนั้นเหมือนแมนฟื้นดำใบปังหายลูกนิยรันตรีฮอนแซนที่ปิดประตูลูกนิยรันตรีฮอนแซนดังแต่หายท่าปุกวาดนั่งเองทัวร์ปาตกรรมประช่างลูกนิยรันตรีฮอนแซนเอาไว้ในปุกวาดกึศธานินประสิทธิภาพมีนจูบจีบุพเพนั่งคือท่ากวาดบานฟื้นดำใบบังหายเต๋อประป้อนสับสายทุ่มทุ่มระบาออสเตรเลียนั่งดำใบทอดรูปโยกเต๋อประจังหายการเปิดนิสก็จะเลือกทีมวยได้ในเชียงเต๋อเรียกาปีปาตกรรมนั่งเคยมีนบันดังสับสายปอดเบียนทุ่มทุ่มนั่งแต่ทอดปอดเบียนลูกซาร์ดาก็ทรอปดังได้ยืนเต๋อเรียกาปีปาตกรรมไอ้เนื้อระบาดกันหนักปะสังครูชีพระบาดปวดรัดขมายเนื้อมุกไฟหายไอ้เจดามเนื้อมุกเวสต์ตาบีเบียนไอ้เจดามยืนอัดได้เคยปุ่นเสียนอันยืนอัดได้เคยอาร์จีซีราหรือมวยเอบีซีไอ้เต๋อแต่ทอดโยกก็เป็นแต่ปาตกรรมเลือกนี่เหมือนแม่นตรำแต่ทุ่มเต้ทุ่มนั่งจุ่มนวลมนุษย์โจรมเต้เมียนตุรตุทุ่มทุ่มเมียน SBS เมียน ABC ออสเตรเลียเมียนอัลจีเซียจีดามแต่ทอดดิฉันให้นั่งให้ได้ปุกกอดอรรถแต่จุกใจฮักการได้กี่แต่ทอดปิดปลุกท้าเมาปีมุนนั่งปาตกรรมนั่งเมียนกากุมเรียมระบาดลูกนิยรามเตรฮอนไซน์ให้จุ่มปุกปุกนุ่งคือเหมือนตะตัวบานจีดายคาดจุ่มปุกกากุมเรียมกุมหายปลรอดออสเตรเลียไอตามไปดอกเตะไอจีดามดิฉันปุกกอดรอบทันนี้คือเชียสมัติพอลมุ้ยคือจีจุกจีมุ้ยสำคัญให้ลูกเกิดมือมือตาตาลูกนิยรามตรีฮุนแซนอาจเดินกาอามาปนาทวีตบัตเตอร์มันบานมาเคยเกิดฟื้นปฏิกรรมจังแม่นปนลืมล้างบางกระสายล้างตุ่มปอมมุกบกลูกอัดอาที่ตาตรงเลยกระดาวเจาะก็เป็นใจสักการะระบาดลูกมินในทาปฏิเนธปฏิได้หรือมวยปมมุกรับหรือมวยนิยรามตรีในประเทศเดตเตียนนั่นคือทำเงินกระสายตั้งอ๋อแล้วมือเคยอย่างปีกามนุษย์มาฟื้นปฏิกรรมประชังลูกนดรูปสำนักลูกยุบลางบางตัวตัวลางคุยเพลิงเช็ดโกลนดรูปลูกนิยรามตรีจะได้นี่คือเชี่ยเอาไว้ได้เนี่ยได้ชูรวมปฏิกรรมเกิดทันจิตจุบเจริญบ่ปุ๊กเองบัดนี้ถ้ามุ่งการทุบปฏิกรรมนั่นคือมีการลางทลายเก่าตัวหลุดคนสังเชื้อชนะปีดำนางเรียบบอกขณะปะปุลกรในประเทศออสเตรเลียดิท่าดำนางเรียบในขณะปะนี่คือท่าลางเชี่ยบรรโตบรรโตแต่มาดองตากรมดำนางเรียบต่างอ้อนบานโจรมทุบปฏิกรรมชมวยนำไปชื่อพร้อมนักได้ได้บ้างมีบ้างมีโจรมให้บานลางทลายสันตรากทัดดำใบโจรมกวนเตอร์จรณาปฏิกรรมนุ่งเตียงทองบ้างลูกจนยันบทสำนวนช่องคราวบอกยังคือท่าตาลูกยูลอย่างน่าได้ชมพูกาโชรูมกิจประชุมกัมพูลอาเซียนออสเตรเลียระบาดโลกคนแสนนั้นตาลูกยูลท่ากาโชรูมประชุมนักบานจุกจีได้เต้สำหรับโลกคนแสนโดยท่าโลกคนแสนบานเมียนประสาทาออสเตรเลียนักบังการตำแหน่งตำแหน่งชมวยนักปฏิกรรมประชีพประธานติดตะเลือกวิสัยชิชรันบานเติมนักคะแนนได้คือท่าการปีมาสมัยนี้คือออสเตรเลียบานโชรูมขนมการเก่าตุรัฐบาลโลกคนแสนได้บานบังพลายที่วิเชียรตะไทการรวมรวมสถิมนุการจับกรมสกามชนนโยบายหรือกรมเบดงอมปะประช้างดับปุ่นตะเนกี้นั่งการลูกยูเลียงนาได้จมพัวเพียบตัวอีกนี่ด้วยใช่ไหมลูกจีริพายปิดที่จุกจุมทุ่มลงแบบนี้เราเวียนประเทศต่างดับในอาเซียนเกิดประชุมกัมพูลประเทศต่างดับในอาเซียนจีมวยออสเตรเลียนี่คือจีปิดที่มวยแดนอันนั้นเราติดตามการตูดพิซานี่เย่นั่งก็จีพิซาการตูดนั่งกรุบยางแต่งอ๋อวิมีนปิดที่ซาเวียตรำเตยโครงการนี่เย่เราเวียนตำแหน่งตำแหน่งเราเวียนประเทศในตำแหน่งใดเราไม่ปุ่มมกรัดในประเทศนี้มวยนี้มวยก็เป็นแต่เอาไว้ในยังกู้แต่จับปลอมนั่นคือปิดกราวชาแต่เป็นกรอนแต่จับปิดที่การตูดหนึ่งเพียบประเทศออสเตรเลียจีประเทศมวยร่วมคะแนนหนึ่งจีมวยประเทศสายสปรามเตี้ยบานเจ๋งลิขิตเก่าตัวดิฉันยังยืนตามหนึ่งบาทไหนบ้างบัตรสมองคนชราลูกชนชันบอดบานบอกร้ายยังบอกบายในเป็นที่บัตรบ้าออกกันบัตรลูกในเนียงเติบบานสนับกันปีเพียซาระเบียงลูกตังสารดาหนึ่งลูกชนชันบดอังปีระบัดเรียบจอมชดชะระบอกลูกคนแสนในเปลูกโจรวมกันประชุมอาเซียนออสเตรเลียเจ็บบรรดาตะเตียนนี่เนียงขยมัยสุเทนีสมจูนปอดเมียนบรรจับ
លោកសំរងស៊ីអះអាងថាលោកហ៊ុនសែនកំពុងដឹកនាំប្រទេសនាំទៅរកភាពអស់សង្ឃឹមហើយថាសហគមន៍អន្តរជាតិនឹងមិនទទួលស្គាល់របបរបស់លោកឡើយដោយសារតែលោកបានប្រព្រឹត្តទង្វើខុសឆ្គងកាន់តែធ្ងន់ធ្ងរហើយដែលលោកសំរងស៊ីហើយថាជាទង្វើក្បត់ជាតិប្រទេសចំនួន 55ដែលក្រុមប្រឹក្សាសិទ្ធិមនុស្សនិងលទ្ធិប្រជាធិបតេយ្យឡើងវិញកុំឲ្យហួសពេលតន់ពីព្រោះថាការបោះឆ្នោតជាតិកាន់តែខិតជិតមកដល់ប្រទេសទាំងនោះប្រមានថាការបោះឆ្នោតអាចចាត់ទុកថាសេរីត្រឹមត្រូវនឹងយុត្តិធម៌បានតើតែរបបលោកហ៊ុនសែនបញ្ឈប់ការធ្វើទុកបុកម្នេញលើគណៈបកប្រឆាំងអង្គការសង្គមស៊ីវិលនិងប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យក៏ប៉ុន្តែមន្ត្រីរដ្ឋាភិបាលបានចាត់ទុកសេចក្តីថ្លែងការណ៍បែបនេះថា
ទីផ្សារសេដ្ឋកិច្ចសេរីនិងអភិបាលកិច្ចសម្រាប់ឆ្នាំ2018ដែលបានចេញផ្សាយដោយមូលនិធិ ចារបាយការណ៍នេះក៏បានដឹងផងដែរថានិន្នាការដូចគ្នានេះក៏កំពុងកើតមានឡើងនៅតាមបណ្ដាប្រទេសកំពុងអភិវឌ្ឍទៅតែទាំងអស់នៅទូទាំងពិភពលោកចាសសាលាដំបងខេត្តកំពង់ស្ពឺកាលពីថ្ងៃទី22ខែមីនាបានផ្ដន្ទាទោសស្ត្រីដែលបានយកស្បែកជើងគប់លើបណ្ដាគណៈបកប្រជាជនកម្ពុជាដែលមានរូបលោកហេងតំរិននិងលោកហ៊ុនសែនឲ្យជាប់ពន្ធនាគាររយៈពេល 2 ឆ្នាំហើយនឹងពិន័យជាប្រាក់ចំនួន 5លានរៀលពីបទប្រមាថនិងញុះញង់ឲ្យមានការរើសអើ
ลงในเนื้อแต่งงานในสนามจิตเตมิตรัยการปฏิบัติสายระยะเป็นมวยมังในวัตถุอสิสไรจีบิสักมาในเป็นนี้จับใต้ปนเลยจากยังเขยิมต่างอ๊อกเนี้ยสมจุนโปลุนอันเนียงปรมแต่งกรมกุศลต่างอ๊อสมชั่วประกอบแต่นั่งสกัดใดซอกสกัดใดจำร้านเชียนรำขยิมบานแปนสุเมตจากยังเขยิมมาสุดเทียนนี้ปรมแต่งกรมกลางเงต่างอ๊อในวัตถุอสิสไรสมอคนนั่งสมจุนเรียบเลียจากสมจุนเรียบเลียวิทยุอาซีสไรต์สายตามระยะระลกเทียดอากาศไคล้หรือช็อตเวฟตามกำรัดนังกำปูด้วยต่อตนนี้เปรตจับปีมองปรามกันละรอมองประมวยกันละตามระยะระลกเทียดอากาศไคล้มวยเหมินมวยป้วนปรามใบร้อยห้าสิบกิโลเฮิรตซ์มาหนึ่งกำปูมาภัยปรามแมทหนึ่งปรามบุญป้วนใบร้อยมาภัยปรามกิโลเฮิรตซ์มาหนึ่งกำปูสามสิบปีแมทเปรตยบจับปีมองปรามปีกันละรอมองปรามใบกันละตามระยะระลกเทียดอากาศไคล้9,000 325 kHz ស្មើនឹងកម្ពស់32ម៉ែត្រនិង11,750 kHz ស្មើនឹងកម្ពស់26ម៉ែត្រលោកអ្នកនាងក៏អាចស្ដាប់ការផ្សាយផ្ទាល់តាមប្រព័ន្ធអ៊ីនធឺណិតដោយចូលទៅកាន់គេហទំព័រ www.ofa.org/ ខ្មែរក្រៅពីនេះលោកអ្នកនាងក៏អាចអាននិងទស្សនាព័ត៌មានវិទ្យុអាស៊ីសេរីលើទូរស័ព្ទដៃរបស់លោកអ្នកផ្ទាល់សូមលោកអ្នកនាងចូលទៅកាន់បណ្ដាញសង្គម Facebook ដែលមានអាសយដ្ឋាន www.facebook.com/rfa.cambodia និង YouTube www.youtube.com/rfa.myvideo សូមលោកអ្នកនាងចុច Like និងចុច Subscribe ដើម្បីបានទទួលព័ត៌មានថ្មីទាន់ហេតុការណ៍និងទស្សនាវីដេអូផ្សេងៗទៀតបានគ្រប់ពេលវេលា